안녕하세요. 요정 실시간 키인 하엘입니다. 다이어트 주제 추천해주신 하리부분들 덕분에 당분간 주제곡을 들 일은 없을 것 같아요. 정말 감사합니다. 네? 저 닉차 안 하는데 무슨 소리신지. 네? 거실 영상에 맞다. 어제 영상에 닉차는 버전 있었지? 죄송한데 버실은 픽션이에요. 즉 지어낸 가짜 상황이라고요. 응? 아니 지어낸 가짜 상황이라니까요? 이해를 못하신 건가? 누구한테 사과를? 가상인물인데요? 아니 죄송한데 지금 버실에 너무 과하게 몰입하신 것 같거든요. 가상인물한테 어떻게 사과를 하라는 건지도 모르겠고 버실은 완전히 지어낸 내용이라고 몇 번이나 말씀드리는 것 같은데 혹시 버실이라는 개념이 이해가 안 가시는 거라면 제가 더 자세하게 설명해드릴게요. 그리고 만약 버실의 개념을 알고 계심에도 불구하고 이러시는 거라면 전부 무시하는 방법밖에 없을 것 같네요. 무시하는 방법밖에 없겠군. 아, 심심해. 뭐하지? 뭔가 새로운 걸 도전해보고 싶은데. 아, 그래. 핸드폰을 문에다가 붙여보자. 오케이. 고정 성공했. 아니, 엄마 뭐해. 내 폰 떨어졌잖아. 가만 보자. 내 폰 무사한가? 헉, 이럴 수가. 깨졌어. 헉. 응? 아니, 내 폰은 가만히 있었는데 엄마가 갑자기 들어와서 떨어뜨렸잖아. 폰 사줘, 폰 사줘. 아싸. 아, 그게 폰 새로 사러 왔는데 혹시 제일 최신 폰이 뭐예요? 왜? 일 년이면 그래도 최신 아닌가? 디자인도 이쁘고. 엄마, 나 이거 살래.
내 폰. 으앙, 내 폰 방금 산 건데 설마 깨졌나? 하긴 자동차가 밟았는데 안 깨졌을 리가. 아니야, 그래도 희망은 무슨. 엄마, 폰 새로 사줘. 수행. 안녕, 공주병. 공주야, 현타 안 와? 진심 무서워. 지금 아무도 없는데 혼자 방에서 여봐라 어쩌고 저쩌고 하는 거잖아. 병사가 어딨어? 병사가 어딨어? 이 친구가 정말 왜 이럴까나? 예, 위대하신 공주님. 아니, 공주라고 불러줘도 뭐라고 하고 안 불러줘도 뭐라고 하면 나보고 뭐 어쩌라고. 나잖아, 몇 분이 지나도 병사들이 안 오네. 공주님, 치킨 맛있게 많이 드세요. 그럼 전 이만 실시간 끌게요. 안녕히 계세요, 정.